保定唔保？问问 Kenneth 生活法宝，十秒钟就知道。玩热气球滑雪保唔保噶？唔单止呢两样噶，就连 bungee jump、急流漂浮、滑浪风帆等等呢啲历险运动咧，我哋都一样保噶，保障仲高达200万港元添。留学打工保唔保埋先？兼职非体力工作，又或者实习期间意外受伤都保噶。但系兼职体力工作，例如健身教练，又或者送货员咧，咁就唔保噶啦。学校假期顺便去邻近国家旅游，使唔使再买旅游保？买咗海外升学保，如果在海外留学期间，如果需要到香港以外的地方消闲旅游咧，都会受到保障噶。不过记得留意翻保障嘅范围同埋赔偿额系咪足够啊？女女大病，父母要飞去照顾，保唔保到噶？保，受保学生连续住院5日以上，父母去照顾佢嘅话咧，都可以获得高达10万港元嘅交通同埋住宿费用保障，仲有最多2500元嘅年假保障。仔女趁学校放假翻嚟探亲，喺香港会唔会受到保障？海外升学保咧系唔包回港探亲噶，但系如果受保学生喺12月31号或之前需要回港咧，佢系可以享受 EXA 安盛最近推出嘅检疫免费保障计划噶。有我哋做最强后盾，等你放心享受留学生活。由7月起至8月31日投保，仲可享9折优惠。即刻用10秒钟输入 EXA 安盛网页投保啦！